안녕하세요. 예, 안녕하세요. 오늘은 이준석에 대해서 이렇게 사주라고 해야 되나? 옛날에도 한번 이제 당대표 될 때 한번 찍어본 적이 있는데, 네. 지금의 이제 기운을 보면은 이 양반 사주에서 운은 꽉 차게 들어왔는데, 음. 운이 이렇게 꽉 차갖고선 자기 사주에서 이렇게 들어와서 큰, 큰 일을 갖다가 이게 운이 꿈을 꾸고 있거든요. 음. 근데 이 양반 이준석이라는 사람 사주에서 이게 반발이 나갔고 그 운을 갖다가 담는 그릇이 돼야 되는데 담지를 못하고 자꾸 넘치다 보니까 과부하가 걸린다고 해야 되나, 음. 자꾸 내 뜻을 갖다 펼치려고 해도 이게 구설이라는 거, 시비라는 거, 그 다음에 이제 어떻게 보면 모략이라는 거, 음. 이런 게 자꾸 이렇게 내 뜻하고 상관없이 나를 꺾으려고 한다는 기운들이 자꾸 들어오다 보니까 생각 자체가 음. 내 스스로가 자꾸 꺾여 나가는 기운으로 변하는 거거든요. 음. 그렇게 되면은 옆에서 아무리 도와주려고 해도, 옆에서 이렇게 받들어 주려고 해도 내가 독신이고 독단이고 내가 독재고 이런 느낌을 주기 때문에 어쩔 때는 이게 너무 나이 차이라고 해야 되나, 경험 음. 차이라고 해야 되나, 음. 그리고 본인이 지금 세상을 알고 감을 알고 끌고 가려고 하는데 음. 노련미가 자꾸 받쳐주질 못하니까 음. 퇴보되는 형국이 이루어졌다 했거든. 그럼 음. 퇴보라는 건 쉽게 얘기해서 사주에서 넘치는 운을 갖고서 내가 잘 풀릴 수 있어야 되는데 내 사주에서 과한 운이 들어오다 보니까 네. 이걸 풀질 못하고 혼자 쉽게 나만의 세상에 자꾸 빠져갖고서 이 멘탈이 오게 돼 있거든요. 멘붕이 오고. 음. 그러다 보면은 내 사주에서 자꾸 헛생각들이 많아져요. 그러다 보면 방황도 오고, 이 사주가 음. 잘못하면 한 10년 세월 잘못 가면은 관원 없이 음. 허송 세월이 갈 수 있는 사주거든요. 네. 그러니까 이런 사주는 쉽게 얘기해서 딴짓을 못 하잖아요. 내가 딴짓을 못 하고 이 자리에서 내가 머물게 되면은 잘못하면 쓸쓸해지고 음. 괴롭고 음. 억울하고, 음. 또 출세라는 거, 관이라는 걸 또 자꾸 흔들어야 되는데 쉽게 2년 뒤에 이제 국회의원이든 뭐든 이제 관이라는 이제 사주들이 이제 들어왔을 때 이 양반이 이 관을 잡을 수 있는 확률이 없어져요, 이게. 음. 그럼 10년 세월이 지나고 한 12년 세월 지나고 음. 15년 세월이 지나가서 음. 이 그런 정치의 관을 잡는 게 아니라 장관의 관이 그때 들어와서 놀 수밖에 없는 사주라, 그때 음. 가서는 이제 내 자리 잡기 이제 바쁜 사주가 헛세월이 한 13년, 15년을 갈 수 있는 사주로 변하니까 음. 스스로도 한번 이렇게 수긍해주고 옆에 사람들 말도 들어주고 음. 같이 지금은 내가 중요하지 않다 생각하는 일들, 음. 또 내가 맞다는 생각보다는 상대방을 갖다 키워준다는 생각들로 음. 해서 그릇을 넓혀 나가야지 그 음. 사람들이 다 내 사람 돼 갖고 서로 교감이라는 거, 이해라는 게 이제 이루어져서 좋은 관으로 그 운들을 사용할 수 있는 그 사주가 되는 과정이다 하는 걸 갖다가 음. 말씀드리고 싶고, 음. 지금 관제든 시비든 간에 어쨌거나 내가 풀어야 될 일들이고 음. 또 내가 인정해야 될 일들이고, 네. 그 엉뚱한 소리로 이제 모함 같은 거, 엉뚱한 소리로 쉽게 얘기해서 엮여져 나가는 상황들, 음. 억울하게 치이는 상황들도 어떻게 보면 내 사주랑 내 운하고의 싸움이지 너하고 싸움이 아니거든요, 이런 사주는. 음. 그러니까 내가 정확하게 이렇게 사회라는 거, 정치의 관이라는 게 여럿이 갈 수 있는 그 그릇을 갖다가 받은 사주기 때문에, 그렇기 때문에 당대표를 한 거고, 또 음. 어떻게 보면 이 양반 때문에 빨간당이 음. 정권을 잡을 수 있었고 음. 이 양반으로 인해서 이제 시작이 된 거니까. 음. 그러면 이 양반의 공이, 이준석이라는 사람의 공이 큰 건 사실이고 음. 또 그 운이 들어왔다는 것도 인정해야 되고, 근데 음. 지금은 운이 너무 크다 보니까 자기 운 자기가 털어먹는다고, 자기 복 자기가 털어먹는다고, 복 음. 터는 형국이 이루어졌으니까는 음. 빨리 이게 마음도 내려놓고
모든 면을 다시 초심으로 돌려놓고 내 고집도 좀 꺾어주고. 왜? 반발할 때는 내 고집이 강해지거든요. 그러니까 내가 욕심이 많아지고. 그러니까 본인은 욕심이 없다고 생각할지 몰라도 주변에 있는 사람들 눈에는 욕심으로 보이니까. 욕심으로 보여요. 욕심으로 보이니까 그걸 내려놔야지. 그리고 이걸 오해를 좀 풀어가야지. 내 주장보다는. 그럼 옆에 사람들, 경력 있는 사람들, 살아온 사람들 이야기를 들어줘야지. 지금 시점에서 내가 이길 수 있는 사주가 되고 좋은 관들을 갖다 많이 배출하고 뇌관도 받았고 이름도 나고 좋은 명이 일어난다 생각합니다. 이래야지 이준석이라는 사람이 분명하게 좋은 사주가 되고 좋은 팔자가 되고 좋은 길이 되고 그러면서 여러 사람들도 도움을 받을 수 있는 사주다. 이런 사주로 이제 변할 수 있게 생각했으면 좋겠다 하고선 이 영상 올립니다. 네, 선생님. 감사합니다. 네.